Chapter 5. Ὁλὸς ἀκούεται ἐν ὑμῖν πορνεία, καὶ τοιαύτη πορνεία ἥτις οὐδὲ ἐν τοῖς ἐθνέσιν ὀνομαζέται, ὥστε γυναῖκά τινα τοῦ πατρὸς ἔχειν. Καὶ ὑμεῖς πεφυσιωμένοι ἐστε καὶ οὐκὶ μᾶλλον ἐπινθήσετε, ἵνα ἐξαρθῇ ἐκ μέσου ὑμῶν ὁ τὸ ἔργον τοῦτο ποιήσας. Ἐγὼ μὲν γὰρ ὡς ἀπὼν τῷ σώματι, παρὼν δὲ τῷ πνεύματι ἤδη κεκρύκα ὡς παρὼν τὸν οὐτὸς τοῦτο κατεργασάμενον. Ἐν τῷ ὀνόματι τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, συναχθεντὸν ὑμῶν, καὶ τοῦ ἐμοῦ πνεύματος σὺν τῇ δυναμὶ τοῦ Κυρίου ἡμῶν Ἰησοῦ Χριστοῦ, παραδύναι τὸν τοιοῦτον τῷ σατανᾷ εἰς ὀλέθρον τῆς σάρκος, ἵνα τὸ πνεῦμα σωθῇ ἐν τῇ ἡμέρᾳ τοῦ Κυρίου Ἰησοῦ. Οὐ κἀλλὸν τὸ καυχῆμα ὑμῶν. Οὐκ οἴδετε ὅτι μικρὰ ζυμὶ ὅλον τὸ φύραμα ζυμοῖ; Ἐκαθάρατε τὴν παλαιὰν ζυμήν, ἵνα ἦτε νέον φύραμα, καθώς ἐστε ἀζύμοι. Καὶ γὰρ τὸ Πάσχα ἡμῶν ὑπὲρ ἡμῶν ἐτύθη, Χριστός. Ὥστε ἑορταζόμεν μὴ ἐν ζύμῃ παλαιᾷ, μηδὲ ἐν ζύμῃ κακίας καὶ πονηριᾶς, ἀλλ᾽ ἐν ἀζύμοις εἰλικρινείας καὶ ἀληθείας. Ἐγράψα ὑμῖν ἐν τῇ ἐπιστολῇ μὴ συναναμειγνύσθαι πορνοῖς. Καὶ οὐ παντὸς τοῖς πορνοῖς τοῦ κόσμου τούτου, ἢ τοῖς πλεονεκταῖς ἢ ἁρπάξειν ἢ εἰδωλολατραῖς, ἐπεὶ ὀφείλεται ἄρα ἐκ τοῦ κόσμου ἐξελθεῖν. Νῦν δέ, ἐγράψα ὑμῖν μὴ συναναμειγνύσθαι, ἐάν τις ἀδέλφος ὀνομαζόμενος ἢ πόρνος ἢ πλεονεκτὴς ἢ εἰδωλολατρὴς ἢ λοιδόρος ἢ μεθύσος ἢ ἁρπὰξ τῷ τοιουτῷ μηδὲ συναισθείην. Τί γάρ μοι καὶ τοὺς ἐξὼ κρινεῖν; Οὐκὶ τοὺς ἐσὼ ὑμεῖς κρίνετε; Τοὺς δὲ ἔξω ὁ Θεὸς κρινεῖ, καὶ ἐξαρεῖτε τὸν πονηρὸν ἐξ ὑμῶν αὐτῶν.